24 กุมภาพันธ์ เป๋นวันตกแต่งดาเครื่องไทยทาน วันฮอมตาน วันเสาร์และวันอาทิตย์ตี้ 25 และ 26 กุมภาพันธ์ 2566 ตั้งแต่เวลา 9 นาฬิกาเป๋นต้นไป คณะศรัทธาวัดวังสิงห์คำและหัววัดต่างๆ แห่เครื่องไทยทานเข้าร่วมทำบุญ ในโอกาสนี้ก็เชิญชวนศรัทธาสาธุชนร่วมทำบุญรับเป๋นเจ้าภาพสังฆทาน ถวายพระมหาเถรานุเถระตี้นิมนต์มาเจริญพุทธมนต์ สังฆทานถวายหัววัด และขอเชิญชวนทุกท่านร่วมงานและร่วมทำบุญในครั้งนี้โดยทั่วกัน ติดต่อบริจาคร่วมทำบุญได้ตี้วัดวังสิงห์คำ 081 783 6540 ได้ทุกวัน ก็เป๋นงานบุญงานกุศล ฉลองถาวรวัตถุ และเสนาสนะปอยหลวง ฉลองสมโภชการก่อตั้งวัดวังสิงห์คำ ครบรอบ 149 ปี ณ วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 15 กุมภาพันธ์ ถึง 26 กุมภาพันธ์ ขอเชิญท่านร่วมงานบุญนี้โดยพร้อมเพรียงกัน ลุงแดงเป๋นเจ้าอาวาส สร้างโบสถ์สร้างวิหารศาลาบาท นิมนต์หัววัดโฮมทำบุญประจ๋ำปี๋ รำวงนำนา ขอความนอบน้อมจงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้หนึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรมเจ้า พระรัตนตรัยองค์ตี้สามคือพระอริยสังฆเจ้า ข้าพระพุทธเจ้าขอเคารพนบนอบกราบไหว้แตบไต้ไหว้สา คุณพระรัตนตรัยเจ้าจึงสามประก๋าน ด้วยความเคารพสักการะเป๋นอย่างยิ่ง ขอถวายความเคารพ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ ตลอดเถิงพระภิกษุหนุ่ม สามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพร ศรัทธาญาติโยม นักศีลนักบุญ ตี้ก่ำลังฟังรายก๋านจากคลื่นสถานีวิทยุ คลื่นพระพุทธศาสนาแห่งนี้ ต่อจากนี้ไปอาตมาภาพ พระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ อำเภอเมือง จังหวัดเจียงใหม่ ก็ขอนำรายก๋าน โดยก๋านตี้จะได้เอาสาระธรรมในตางพระพุทธศาสนา มามอบเป๋นธรรมบรรณาการอาหารใจ๋ หื้อกับต้านสาธุชน นักศีลนักบุญตังหลาย ได้พินิจพิจารณา เนื้อหาสาระธรรม คติธรรม ชาดกธรรม อันจะก่อหื้อเกิดความฮู้ความเข้าใจ๋ในตางพระพุทธศาสนา แล้วก็น้อมนำมาประพฤติปฏิบัติ เปื้อตี้จะก่อหื้อเกิดความฮู้ความเข้าใจ๋ เกิดปัญญาปารมีธรรม อันจะนำมาซึ่งความสุข อันเป๋นความสุขตึงตางก๋าย และก็ความสุขตึงตางใจ๋ เป๋นสิ่งตี้ปรารถนาหมู่เฮาต้านตังหลาย เปื้อตี้จะหื้อก๋านดำรงขันธ์ ดำรงชีวิต หื้อเกิดมีความสุข ต๋ามสมควรแก่อัตภาพ ตี้เฮาต้านตังหลายได้บำเพ็ญ อันเป๋นก๋านบำเพ็ญ ก๋านก่อบุญก่อกุศล ก่อก๋านประพฤติปฏิบัติ ตี้มันถูกต้องต๋ามศีลต๋ามธรรม ต๋ามจารีตประเพณี ต๋ามระเบียบวินัย ก็ถือว่าเฮาต้านตังหลายนั้น ได้หันความสำคัญของศีลของธรรม ต้านสาธุชนตังหลาย ก๋านตี้เฮาต้านตังหลาย ได้มีชีวิตอยู่ ในแต่ละวันแต่ละวัน อันเกิดจากตี้เฮาต้านตังหลายนั้น ได้ดำรงชีวิตหื้อเป๋นไปต๋าม อัตภาพต๋ามความเป๋นจริง ก็เพราะว่าเฮาต้านตังหลายนั้นได้มีปื๊นฐานของจิตของใจ๋นะ ตี้ได้ซึมซับเอาความถูกต้อง ได้ซึมซับเอาความฮู้มาจากบรรพบุรุษ เมื่อมาเถิงหมู่เฮาต้านตังหลาย เฮาก็ได้ฮับก๋านศึกษา ตึงตางโลก ตึงตางธรรม วิชาก๋านตางโลก เฮาได้เฮียนในระดับประถม มัธยม บ่ว่าจะเป๋นทางด้านสายอาชีพหรือสายสามัญ บางผู้บางท่านก็ได้ฮับก๋านศึกษาในระดับมหาวิทยาลัย ได้ทำก๋านทำงานในอาชีพตี้ตนเองได้เลือก ด้วยความตั้งใจ๋ บางคนเป๋นข้าราชก๋าน หน่วยงานของรัฐบาล บางท่านก็ทำก๋านทำงานในหน่วยงานของเอกชน บางผู้บางคนก็ได้ทำงานเป๋นครูบาอาจ๋ารย์ หรือบางผู้บางท่านก็ได้เป๋นป้อก๊าวานิช เป๋นแม่ก๊าวานิช ได้ประกอบอาชีพในก๋านก๊าขาย หรือบางผู้บางท่านก็ได้เป๋นจาวไฮ่จาวนา ได้เป๋นแม่บ้าน ได้เลี้ยงดูลูกเต้า ก็ถือว่าเป๋นอาชีพตี้เฮาฮัก เป๋นอาชีพตี้เฮาได้กระทำดำเนินก๋านมา หรือบางท่านนั้นอาจจะมีมรดกตกทอดจากคุณป้อคุณแม่ คุณปู่คุณย่า คุณตาคุณยาย มีบ้านหอ ได้แบ่งหื้อเปิ้นเจ้า ก็ถือว่าเป๋นสิ่งตี้น่าอนุโมทนา เพราะว่าเฮาแต่ละคนแต่ละท่านนั้น มีตี้มาตี้แตกต่างจากกั๋น บางผู้บางท่านเกิดมาจากครอบครัวตี้ยากจ๋น ได้มีความมุ่งมานะพยายามต่อสู้ ต่อสู้ชีวิต จากตี้บ่มีอะหยัง ก็ได้ความมุ่งมั่น ความพยายาม ความขยันหมั่นเพียร ปัจจุบันเฮาก็มีบ้านอาศัยอยู่ มีรถราขับไปหั้นไปนี่ มีความเป๋นอยู่ตี้ปอฮ้ายปอดี บางผู้บางท่านก็ต๋ามตี้กล่าวมาว่า ได้มีมรดกตกทอดจากบรรพบุรุษ จากป้อจากแม่ ก็ทำหื้อความเป๋นอยู่ก็สะดวกสบาย บางผู้บางท่านได้มีโอกาสศึกษาฮ่ำเฮียน ได้เป๋นข้าราชก๋าน เป๋นป้อก๊าวานิชก็ดี หรือได้ปะช่องทางในก๋านประกอบอาชีพ ก็ใจ๊ความขยันหมั่นเพียร ใจ๊สติปัญญาตี้หันคุณค่าของเงิน คุณค่าของทรัพย์สิน ได้หิมาก๊าขาย ได้สะสมทรัพย์สมบัติเหล่านั้นไว้ แล้วก็มาบริหารจัดก๋านหื้อมีดอกเบี้ย มีทรัพย์สินงอกเงยขึ้น โดยผ่านก๋านอาจจะประกอบธุรกิจอันใดอันนึ่ง โดยตี้ทำหื้อปัจจุบันก็ทำหื้อความเป๋นอยู่ก็สะดวกสบาย อันนี้ก็ถือว่าเกิดจากก๋านทำความดีเน่อ ศรัทธาญาติโยม ตี้เฮาได้เป๋นลักษณะแบบนี้ ปอมีปอกิ๋น ปอตี้จะมีเงินเหลือทำบุญ ปอตี้จะมีทรัพย์สมบัติหื้อได้อยู่แบบสบาย บ่ต้องอัตคัดขัดสน ก็ถือว่าเกิดจากคุณงามความดี เฮามองลึกลงไปโดยปัญญาอันเป๋นสัมมาทิฏฐิ เฮาก็จะหันว่า สิ่งตี้เฮาต้านตังหลายกระทำมานั้น เฮาได้ปฏิบัติต๋ามหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บัดนี้ได้อู้เรื่องตี้เป๋นอดีตของต้านตังหลาย แล้วก็สืบทอดมาจ๋นเถิงปัจจุบัน ตี้ว่าต้านตังหลายได้ประพฤติปฏิบัติต๋ามธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ในสิ่งตี้เป๋นผล เรียกว่าเป๋นผลดี ทำหื้อต้านตังหลายได้มีชีวิตอยู่ดำรงคงขันในปัจจุบันด้วยความสะดวกสบาย ก็เพราะว่าจากอดีตตี้เฮาเป๋นคนขยัน ขยันทำมาหากิ๋น หนักเอาเบาสู้ บ่ย่อท้อ บ่เป๋นคนอ่อนแอ นะ หนักเอาเบาสู้ แล้วก็ตั้งใจ๋ทำมาหากิ๋นด้วยความซื่อสัตย์สุจริตอย่างสม่ำเสมอ อันนี้เป๋นประก๋านตี้นึ่ง ประก๋านตี้สอง เมื่อเฮามีความขยันตั้งใจ๋ทำมาหากิ๋น แทบจะบ่มีวันหยุดในสมัยก่อน ตี้เฮายังมีก๋ำลัง นอกจากเฮาได้ทำมาหากิ๋นด้วยความขยัน ด้วยความซื่อสัตย์สุจริตแล้ว เฮาหันคุณค่าของเงิน เงินแต่ละบาทแต่ละสตางค์ ตี้เฮานำมาใจ๊สอย ก็ด้วยความประหยัด ด้วยความเก็บหอมรอมริบ นะ ทีละบาทสองบาท เก็บสะสมไว้ บ่ใจ๊จ่ายฟุ่มเฟือย ใจ๊จ่ายเต้าตี้จ๋ำเป๋น ใจ๊จ่ายในสิ่งตี้มันมีความสำคัญ เช่นเรื่องอาหารก๋านกิ๋น ก็กิ๋นปอประมาณ ใจ๊จ่ายในเรื่องเสื้อผ้าอาภรณ์ ก็ใจ๊หื้อมันเป๋นประโยชน์ เต้าตี้มันจ๋ำเป๋น ใจ๊จ่ายในก๋านดูแลลูก ดูแลสามี ก็ใจ๊จ่ายด้วยความประหยัดในความจ๋ำเป๋น อันนี้ก็ถือว่าเป๋นเรื่องตี้เฮาได้กระทำมา โดยความหันคุณค่าของเงิน สิ่งทุกสิ่งทุกอย่างตี้เฮาได้ซื้อ ได้เอามาใจ๊สอยภายในบ้าน เฮาก็ใจ๊จ่ายอย่างคุ้มค่า ใจ๊จ่ายบ่สุรุ่ยสุร่าย แล้วก็ได้พยายามฮักษาสิ่งตี้เฮามีมา หื้อใจ๊ได้เมินตี้สุด เงินทุกบาททุกสตางค์ตี้หามาก็ได้เก็บฮักษาไว้ โดยความสำคัญในก๋านเก็บหอมรอมริบ ก็ถือว่าเป๋นเรื่องตี้น่าอนุโมทนา นอกจากนั้นแล้ว ตี้เฮาได้กระทำมาก็คือก๋านคบเปื้อนตี้ดี เปื้อนบ้านตี้ใก้ตั๋วเฮาตี้สุดภายในบ้านก็คือสามีภรรยา สามีภรรยาเป๋นคนมีบุญเหมือนกั๋น เรียกว่าอยู่ในทำนองครองธรรม อยู่ในศีลในธรรมเหมือนเดียวกั๋น บ่ได้มีความแตกต่างกั๋น ก็ทำหื้อได้คบเปื้อน เป๋นเปื้อนชีวิตตี้ดี นอกจากนั้น นอกจากได้เปื้อนชีวิตตี้ดีแล้ว เป๋นหุ้นส่วนของชีวิตแล้ว เปื้อนตี้เฮาคบ บ่ว่าจะเป๋นคนตี้อยู่บ้านใก้กั๋น เป๋นเปื้อนกั๋นตี้ฮู้จักกั๋นมาตั้งแต่ละอ่อน มีหยังปึกษาหารือกั๋นได้ เปื้อนใหม่ตี้เข้ามา ก็เป๋นเปื้อนตี้ดี เป๋นเปื้อนตี้บ่ได้นำพา เฮาไปสู่อบายมุข ไปสู่หนตางตี้บ่ดี เป๋นเปื้อนตี้หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ยามขาดเงินขาดทอง ก็สามารถปึ้งปาอาศัยซึ่งกั๋นและกั๋นก็ได้ อันนี้เฮาถือว่าเฮาได้คบเปื้อนตี้ดี แล้วในก๋านตี้เฮาประกอบอาชีพอะหยังต๋ามตี้ว่ามา เฮาก็ได้มีเปื้อนตี้มีความชำนิชำนาญในอาชีพนั้นๆ เป๋นคนตี้แนะนำเฮาได้ หรือเฮาได้ผ่อเขา เขาทำแล้ว เฮาก็สามารถตี้จะเอาแบบเอาอย่างในตางตี้ดีได้ อันนี้เฮาถือว่าเฮามีเปื้อนตี้ดี นอกจากนั้นแล้ว ในก๋านดำรงชีวิตของเฮา เฮาทำตั๋วเสมอต้นเสมอป๋าย ศรัทธาญาติโยม กำว่าทำตั๋วเสมอต้นเสมอป๋าย ก็คืออดีตเฮาเกยทำจาใด ในปัจจุบันเฮาก็ทำจานั้น ตรงนี้เป๋นเรื่องสำคัญ บางคนสมัยมีเงินน้อย ก็หันความสำคัญของเปื้อน แต่พอตั๋วเองร่ำรวยแล้ว ก็บ่หันความสำคัญของเปื้อน หรือในสมัยตี้ยังตุ๊กข์ยังจ๋น ยังอาศัยเปิ้งป้อเปิ้งแม่ เปิ้งปี้เปิ้งน้อง แต่พอตั๋วเองร่ำรวยแล้ว ก็บ่หันความสำคัญของปี้น้อง ของป้อของแม่ ซ้ำยังได้กระทำตั๋วตี้เป๋นก๋านข่มเปิ้นแหมตวย อันนี้เป๋นสิ่งตี้บ่ถูกต้อง ก๋านประพฤติตนแบบเสมอต้นเสมอป๋ายนะ ก๋านประพฤติตนแบบเสมอต้นเสมอป๋าย อันนี้ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลาย ควรตี้จะกระทำเป๋นอย่างยิ่ง เพราะเป๋นคุณธรรมข้อนึ่งตี้เฮาได้ประพฤติปฏิบัติมาจ๋นเถิงปัจจุบันนี้ ก็ถือว่าเป๋นเรื่องตี้ถูกต้อง เป๋นเรื่องตี้เฮาได้กระทำต๋ามธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ต๋ามตี้กล่าวมาเน่อต้านสาธุชน นอกจากตี้เฮาต้านตังหลายได้ประพฤติปฏิบัติต๋ามตี้ว่ามา มีความขยันหมั่นเพียร ได้หันคุณค่าของเงินของสิ่งของตี้เฮาได้ซื้อได้จ่ายมานะ ในส่วนของก้าน้ำก้าไฟ บ้านหอเฮือน ตี้หลับตี้นอน เสื้อผ้าอาภรณ์ ข้าวป๋าอาหารนะ เฮาใจ๊หื้อเป๋นประโยชน์ ใจ๊หื้อคุณค่า ก็เฮาได้ประพฤติปฏิบัติเสมอต้นเสมอป๋าย แล้วก็ได้มีเปื้อนฝูงตี้ดีนะ ได้มีเปื้อนฝูงตี้เฮาไว้ใจ๋ได้ ได้ทำตั๋วเสมอต้นเสมอป๋าย แต่ก่อนเฮาเป๋นจาใด ปัจจุบันเฮาก็เป๋นจานี้ เฮาบ่มีความหลงลืมตั๋ว ก็ถือว่าเป๋นสิ่งตี้เฮาต้านตังหลายนะ ได้กระทำมา นอกจากนั้นแล้วต้านสาธุชน เปิ้นบอกว่า เมื่อเฮาได้มีชีวิตอยู่ ดำเนินชีวิตมาจ๋นเถิงปัจจุบัน อาตมาเจื้อว่าผู้ตี้ฟังรายก๋าน ก็อาจจะมีหลายช่วงอายุ บางคนก็ถือว่าอยู่ในวัยชรา 70 ปี๋ขึ้นไป บางคนก็อยู่ในวัยชรา 60 ปี๋ 50 ปี๋ หรืออาจจะ 30 40 ก็แล้วแต่ เพราะว่าแต่ละท่านก็มีเวลาบ่เหมือนกั๋น บางคนได้ฟังนัก บางคนได้ฟังน้อย แล้วแต่เวลา แต่ก็อยากจะฝากเน่อศรัทธาญาติโยม เปิ้นบอกว่า ถ้าใผได้กิ๋นยา 10 เม็ดนะ กิ๋นยานี่ได้ครบ 10 เม็ด เปิ้นบอกว่าจะชะลอความแก่ หลายผู้หลายคน ก็บอกว่าบ่อยากจะแก้ หลายผู้หลายคนก็เยียะจาใดจะหื้อมีอายุยืนยาว เปิ้นบอกว่าความต้องก๋าน ความปรารถนาของชีวิตของมนุษย์เฮาตี้เป๋นขั้นพื้นฐานนะ ขั้นพื้นฐานนะ ความต้องก๋านของคนเฮานั้นนึ่ง ก็คืออยากจะมีชีวิตอยู่หื้อเมินตี้สุดเต้าตี้จะเมินได้ หื้ออายุยืนยาว ทุกคนต่างก็มีความปรารถนาจานั้น อันตี้สองก็คือบ่อยากจะต๋าย มีอายุยืนยาว บ่อยากจะต๋าย อันตี้สาม ความต้องก๋านก็คืออยากจะหื้อ อันต่อไปก็คือก๋านอยากจะหื้อชีวิตของตั๋วเองนั้นมีความสุข แล้วก็บ่ต้องก๋านความตุ๊กข์ อันนี้เฮาถือว่าเป๋นความปรารถนา ความต้องก๋านของคนทุกคนเหมือนเดียวกั๋นนะ ศรัทธาญาติโยม ก็คือนึ่ง อยากจะหื้อชีวิตของเฮานั้นดำรงคงขันอยู่เมินเต้าเมิน อันดับตี้สองก็บ่อยากจะหื้อเฮานั้นได้ต๋าย ได้สูญ ได้ดับขันธ์ไปจากโลกนี้ อันตี้สามก็คืออยากจะหื้อชีวิตเฮานั้นมีความสุข บ่ต้องก๋านตี้หื้อเฮานั้นมีความตุ๊กข์ เป๋นความมุ่งมาดปรารถนานะ ของคนตังหลายเหมือนเดียวกั๋น เพราะฉะนั้นเมื่อชีวิตทุกชีวิตต่างก็ต้องก๋านตี้จะมีชีวิตยืนยาว บ่อยากจะดับชีวิตไป อยากจะมีความสุข บ่อยากจะมีความตุ๊กข์ เมื่อเฮาทุกคนปรารถนาเป๋นลักษณะแบบนี้ เฮาก็บ่อยากจะหื้อตั๋วเฮามีความตุ๊กข์ บ่อยากจะหื้อคนอื่นมีความตุ๊กข์ตวยนะ เฮาอยากจะมีความสุข ก็คนอื่นก็อยากจะมีความสุขเหมือนเดียวกั๋น เฮาอยากจะหื้อเฮามีอายุมั่นขวัญยืน คนอื่นก็อยากจะหื้อตั๋วเองมีอายุมั่นขวัญยืนเหมือนเดียวกั๋น บ่อยากจะล้มหายต๋ายจากไปโลกนี้ จากโลกนี้ไป ก็ถือว่าเป๋นเรื่องตี้เฮาต้านตังหลายก็ควรจะพินิจพิจารณาว่า เฮาจะเยียะจาใดหื้อเฮามีอายุยืนยาว บ่เจ็บไข้ได้ป่วย บ่แก่ เปิ้นบอกว่ามียา 10 เม็ด ตี้ชะลอความแก่ได้ ศรัทธาญาติโยมลองฟังเน่อ ในยา 10 เม็ดนี้เฮาจะกิ๋น จะเอามาใจ๊กับตั๋วเฮาจาใด เม็ดตี้นึ่งเปิ้นบอกว่า หื้ออภัย บ่ใจ้เป๋นยา เป๋นเม็ดตี้เฮากิ๋นเข้าไป บ่ใจ้นะ เป๋นก๋านเปรียบเทียบว่ายา 10 เม็ดนี้สามารถชะลอความแก่ ทำหื้อเป๋นคนกระปรี้กระเปร่า เป๋นคนแข็งแรง สามารถเหาะเหินเดินไปไหนแอ่วไหนก็ได้ เม็ดตี้นึ่งเปิ้นบอกว่าหื้ออภัย ก็เป๋นเรื่องจิตใจ๋นะ ศรัทธาญาติโยม เม็ดตี้นึ่ง หื้ออภัย บ่เป๋นคนผูกอาฆาตพยาบาท บ่เป๋นคนจองเวรจองกรรมนะ ถ้าเฮาผูกอาฆาตพยาบาท จองเวรจองกรรม จิตใจ๋ตี้ถูกห่อหุ้มไปด้วยความโกรธ ความแค้น ความพยาบาท จิตใจ๋ดวงนั้นจะเป๋นจิตใจ๋ตี้ขุ่นมัว จิตใจ๋ดวงนั้นจะเป๋นจิตใจ๋ตี้ขุ่นมัว เพราะฉะนั้น อะหยังตี้อภัยได้ก็หื้ออภัย บางคนปี้น้องต๊องเดียวกั๋นมา ป้อแม่ได้เลี้ยงดูสมัยเป๋นละอ่อนก็ได้ดูแลซึ่งกั๋นและกั๋น ปอต่างคนต่างมีครอบครัว ก็ครอบครัว สามีภรรยาลูกหลานมาเมื่อลูน แต่ก็ด้วยความกึ๊ดเป๋นเจ้าเข้าเจ้าของ ทำหื้อปี้น้อง ห่างเหินกั๋น แล้วยิ่งก๋านตี้ป้อแม่ได้ล้มหายต๋ายจากไป ได้ละสิ่งของทรัพย์สมบัติเอาไว้ตังหลัง เวลาแบ่งกั๋นได้บ่เต้ากั๋น หรือบางทีป้อแม่ตี้ยังมีชีวิตอยู่ อาจจะมีความบ่เสมอภาคกั๋น โดยตี้เฮากึ๊ดไปเองว่าป้อแม่จังเฮา ฮักปี้ฮักน้องคนอื่นนักกว่าเฮา ก็ทำหื้อเกิดความอาฆาต เกิดความโกรธ เกิดความจังต่อกั๋น บ่อภัยหื้อกั๋นและกั๋น อันนี้ก็เป๋นความคับแค้นตี้อยู่ในใจ๋ ก็ทำหื้อจิตใจ๋ห่อเหี่ยว จิตใจ๋ผูกอาฆาตพยาบาท เกิดความชิงชัง เกิดความจังได้ เพราะฉะนั้นอันตี้นึ่งนี่ต้องหื้ออภัยเน่อ ศรัทธาญาติโยม เฮาอยู่ตวยกั๋นบ่เมินเต้าใด บ่เถิง 100 ปี๋ ก็จะจากกั๋นไป ถ้าหากว่าเฮาผูกจิตผูกใจ๋ ผูกอาฆาตพยาบาท มันก็จะเป๋นบาปอกุศลต่อเฮาเน่อ ประก๋านต่อไปก็คือเม็ดตี้สอง นอกจากเฮาจะหื้ออภัยแล้ว หื้ออภัยทุกคนทุกสิ่งทุกอย่างแล้ว ต้องเป๋นคนใจ๋เย็น จะอู้จะจาจะทำอะหยังก็หื้อพินิจพิจารณา นับ 1 เถิง 10 นับ 1 เถิง 20 นับ 1 เถิง 100 แล้วก่อยใจ๊ก๋าลเวลาเข้าฮักษาจิตฮักษาใจ๋ว่า สิ่งตี้มันเกิดกับเฮา อันนั้นมันเป๋นอะหยัง หื้อใจ๋เย็นเข้าไว้ อันนี้เป๋นยาเม็ดตี้สองเน่อ ตี้จะชะลอความแก่ ถ้าเฮาเป๋นคนใจ๋ฮ้อน อู้บ่กึ๊ดเหียก่อน ทำอะหยังบ่กึ๊ดเหียก่อน ก็ทำหื้อผิดพลาดได้ แล้วก็ความใจ๋ฮ้อน ความบ่กึ๊ดหน้ากึ๊ดหลัง ก็ทำหื้อเกิดความผิดพลาดได้ แล้วก็มานั่งเสียใจ๋มาลุน มันแก้ไขหยังบ่ได้ ก็ทำหื้อเสียใจ๋มาลุน ประก๋านตี้สามนะ คลายวิตก เม็ดตี้สาม จะไปเป๋นคนวิตกนะ กำว่าวิตกก็คือกั๋วนั่นกั๋วนี่ อันนั้นจะเกิดขึ้น อันนี้จะเกิดขึ้น กั๋วหลานจะเป๋นจานั้น กั๋วลูกเป๋นจานี้ มีความวิตก ขณะเจ้าของชีวิตเปิ้น เปิ้นบ่กึ๊ดอะหยัง ก็ป่อยต๋ามสบายสบาย แต่ว่าเฮาเป๋นคนกังวลวิตก กั๋ว เรียกว่ากั๋ว กั๋วเจ้าของชีวิตเปิ้นแหมก่อน ก็เมื่อมีความวิตกแล้ว ก็ทำหื้อจิตใจ๋บ่สบาย จิตใจ๋มีความกังวล เป๋นเม็ดตี้สามนะ ถ้าเฮาได้ผ่อนคลายจากความวิตกกังวลได้ มันก็จะทำหื้อจิตใจ๋เฮาสบาย หื้ออภัย จิตใจ๋สบาย เป๋นยาเม็ดตี้นึ่ง ใจ๋เย็น ทำใจ๋หื้อเย็นเข้าไว้ เป๋นยาเม็ดตี้สอง คลายความวิตก ความกังวล บ่เอาจิตเอาใจ๋เฮาไปวิตกกังวลกับคนอื่น แตนคนอื่น อันนี้เป๋นยาเม็ดตี้สาม ยาเม็ดตี้สี่ เปิ้นก็บอกว่า หื้อเฮาหัดเป๋นคนมีอารมณ์ขันเน่อ ดูคนอื่นอย่างมีอารมณ์ขันนะ บ่เป๋นคนเครียด บ่เป๋นคนทำหื้อจิตใจ๋ห่อเหี่ยว สิ่งใดตี้จะทำหื้อเฮามีใค่หัวนะ ทำหื้อเฮาได้ใค่หัว ได้ยิ้มแย้มแจ่มใสได้ ก็ถือว่าเป๋นเม็ดตี้สี่ตี้จะทำหื้อเฮาคลายความแก่ลงได้ เม็ดตี้ห้า เปิ้นบอกว่าหมั่นบริหารก๋ายจิต เม็ดตี้ห้า หมั่นบริหารก๋าย บริหารจิต เยียะจาใดบริหารก๋าย เยียะจาใดบริหารจิต ก๋ายนั้นเปิ้นบอกว่ายิ่งเฮาอายุนัก เฮาต้องหมั่นออกก๋ำลังก๋าย หื้อร่างก๋ายได้เคลื่อนไหว ได้ยกแข้งยกขา ได้ยกแขนยกมือ ได้หื้ออวัยวะทุกส่วนได้เคลื่อนไหวนะ เฮาแก่แล้วบางทีจะไปเต้นแฮ้งเต้นกา จะไปวิ่ง มันก็บ่ได้ แต่ตี้มีความเป๋นปอดีก็คือก๋านได้เดินเน่อ ศรัทธาญาติโยม ก๋านได้เดิน ได้เตียว จะเตียวนักเตียวน้อยก็คือก๋านเตียว ก๋านได้แกว่งแขน ก๋านได้กวาดหั้นกวาดนี่ เยียะหั้นเยียะนี่ ก็ถือว่าเป๋นสิ่งตี้ดีนะ โดยเฉพาะในตื่นเจ๊าขึ้นมา ได้กวาดทำความสะอาด ขวายมา ก็ได้เตียวไปหั้นไปนี่ ไปซื้อของ ได้ใจ๊ร่างก๋ายหื้อเคลื่อนไหว ส่วนก๋านบริหารจิตนั้น จะตรงกั๋นข้ามกับก๋ายเน่อ ศรัทธาญาติโยม ก๋านบริหารจิต ก็คือก๋านได้ไหว้พระสวดมนต์ ก๋านทำจิตหื้อสงบ ก๋านทำจิตหื้อนิ่ง อันนี้คือก๋านบริหารจิต ก๋านรักษาจิตหื้ออยู่ในอารมณ์สิ่งเดียว โดยอย่างเจ้นเฮาต้านตังหลายได้ก๋ำหนดจิตตี้ลมหายใจ๋เข้าออกนะ ได้เปล่งวาจ๋าหรือได้ก๋ำหนดจิต หายใจ๋เข้าว่าพุท หายใจ๋ออกว่าโธ หายใจ๋เข้าว่าธรรม หายใจ๋ออกว่าโม หายใจ๋เข้าว่าสัง หายใจ๋ออกว่าโค พุทโธ ธัมโม สังโฆ ก็เฮาก็ถือว่าเป๋นส่วนตี้ทำหื้อจิตเฮาสงบ เป๋นก๋านบริหารจิต จะตรงกั๋นข้ามกับร่างก๋าย ร่างก๋ายต้องเคลื่อนไหว ร่างก๋ายต้องเดิน ร่างก๋ายต้องได้ออกก๋ำลังก๋าย ส่วนจิตนั้นต้องหื้อสงบ บ่หื้อจิตว้าวุ่น บ่หื้อจิตมีความวิตกกังวล อันนี้เป๋นยาเม็ดตี้ห้านะ ตี้จะชะลอความแก่ เฮาบ่เอาแต่กิ๋น เอาแต่นอน แล้วก็นั่งอยู่ตี้เดียวเป๋นวันค่ำวันค่ำ บ่ได้เหิน บ่ได้เดิน บ่ได้ไปอู้กับใผ ก็เป๋นสิ่งตี้บ่ถูกต้อง เฮาต้องหมั่นบริหาร เป๋นยาเม็ดตี้ห้า ยาเม็ดตี้หกก็คือมีความกึ๊ดตี้ตันสมัย ความกึ๊ดนี่สำคัญนะ ศรัทธาญาติโยม เฮาต้องมีก๋านศึกษาฮ่ำเฮียน ก๋านศึกษาฮ่ำเฮียนบ่จ๋ำเป๋นว่าจะต้องไปนั่งอยู่ในห้องเฮียนกับครู บ่ใจ้นะ เฮาจะต้องดูข่าวนะ ดูข่าวความเจริญก้าวหน้าของโลก ความกึ๊ดของคนในยุคสมัยใหม่ โลกเจริญเป๋นจาใด โดยเฉพาะด้านเทคโนโลยี ความเจริญก้าวหน้า ทุกสิ่งทุกอย่าง เฮาผ่อความแตกต่างระหว่างสมัยแต่ก่อน ตี้เฮาได้กระทำมา กับสมัยใหม่ตี้เปิ้นได้ทำกั๋น อย่างเช่นบางคนมีอาชีพก๊าขาย คนสมัยก่อนต้องหาบข้าวหาบของไปนั่งกาด ปัจจุบันนี้ก็ยังมีอยู่ ก๋านได้เอาของไปขาย เปิดร้าน เอาบ้านเป๋นร้านขายของ เป๋นลักษณะว่าไปซื้อของจากร้านปุ้น ร้านใหญ่ แมคโคร โลตัส บิ๊กซี แล้วก็เอามาขาย ตั้งขายในบ้านในจอง เปื้อหื้อคนในละแวกนั้นได้ซื้อขาย ได้ซื้อไปใจ๊กั๋น เฮาก็มีก๋ำฮิก๋ำไฮ อันละเล็กอันละน้อย อันนี้เป๋นสิ่งตี้เฮาเกยกระทำมา แต่ว่าปัจจุบันนี้นะ ก๋านซื้อก๋านขายบ่ต้องไปซื้อเอง สั่งตางมือถือนะ สั่งตางมือถือ ก็สามารถตี้จะทำได้ เฮาก็ อาตมาภาพก็เหมือนเดียวกั๋นนะ มีความประสงค์ อยากจะได้โต๊ะ อยากจะได้เก้าอี้นะ อยากได้เก้าอี้เอามาใจ๊กับโต๊ะตี้เป๋นตี้นั่งประชุม ก็ได้ผ่อในตางสื่อสารออนไลน์ เปิ้นมีขายตี้ไหน ก็ได้สั่งไป สั่งไปตี้จังหวัดแป้ แล้วก็ถามเปิ้นว่าจะได้เมื่อใดโต๊ะ เปิ้นว่าต๋อนนี้ส่งแล้ว แต่อาจจะมาเถิงต้านสัก 3-4 วัน เพราะส่งมาตางวัสดุ ส่งมาตางวัสดุ เฮาก็ โอ้ สมัยนี้เฮาบ่ต้องขับรถไปเถิงเมืองแป้ แล้วก็เจ้าของร้าน เจ้าของธุรกิจในก๋านแป๋งเก้าอี้ เปิ้นก็บ่ต้องขับรถมาส่งหื้อเฮาตี้เจียงใหม่ เปิ้นก็มีส่วนตี้ฮับส่งของอยู่ใก้ๆ เปิ้น แล้วก็ธุรกิจอันนั้นก็หมายเถิงก๋านฮับส่งของ เปิ้นก็จะมาส่งเถิงเฮาเพ่ เมื่อเฮาได้ฮับของแล้ว เฮาก็โอนตางหื้อเปิ้น หรือจะจ่ายสดกับคนตี้มาส่ง ก็เป๋นตี้สะดวกสบาย อันนี้คือ เฮาผ่อก๋านบริก๋านในปัจจุบันนะ เฮาบ่ต้องไปเถิงสถานตี้ตี้เฮาจะต้องซื้อ ซื้อกั๋น อู้กั๋น ตางเฟซ ตางไลน์ ตี้เปิ้นใจ๊บริก๋านได้ อันนี้ก็ถือว่าเป๋นความตันสมัย เฮาได้หัน ได้ดูก๋านบริหาร ก๋านดำเนินก๋านของคนตังหลาย เป๋นความสมัยใหม่ เฮาเป๋นคนสมัยเก่า เฮาก็บ่ตกยุคตกสมัย เฮาก็ได้ดูแล ได้ศึกษา อย่างสมัยก่อน จะจ่ายจะหยัง ก็อาจจะต้องเอาเงินสดจ่ายเปิ้น ปัจจุบันนี้ก็มีมือถือ ได้โอนผ่านไปหื้อเปิ้นได้ ก็ถือว่าเป๋นเรื่องตี้สะดวกสบาย อันนี้เป๋นความตันสมัย ใผสามารถตี้จะศึกษาฮ่ำเฮียน แล้วก็ใจ๊นะ สิ่งเหล่านี้ได้ เฮาก็ถือว่าเป๋นคนตันสมัย อย่างญาติโยมบางคนได้ร่วมทำบุญบางครั้งกับอาตมาภาพ เปิ้นก็บอกว่า แม่หื้อหลานโอนไปละเน่อ แม่หื้อลูกโอนไปหื้อละเน่อ อันนี้ใจ๊ลูก ใจ๊หลานหื้อโอนสตางค์ไปร่วมทำบุญ ก็ถือว่าตันสมัยนะ ถือว่าตันสมัย บางคนนี่เปิ้นโอนเองได้ ก็ถือว่าเก่ง แต่เฮาโอนเองบ่ได้ แต่เฮาใจ๊ลูกใจ๊หลาน ลูกหลานได้ฮับฮู้ตวยว่าแม่ทำบุญ ทำบุญนี่ ลูกหลานเปิ้นก็จะได้อนุโมทนาบุญกับเฮาตวย ก็ถือว่าเป๋นเรื่องตี้ดีนะ ใผตี้พยายามศึกษาเฮียนฮู้ในสิ่งตี้มันเกิดขึ้นใหม่ๆ เฮาบ่ตกสมัย ก็ถือว่าเฮานั้นเป๋นคนตันสมัย เป๋นยาปากนึ่ง เป๋นยาเม็ดนึ่ง ตี้ทำหื้อเฮาบ่ได้แก่ต๋ามวัย ยาเม็ดตี้เจ็ด เปิ้นบอกว่าหื้อฮู้จักตนเอง อันนี้เป๋นเรื่องสำคัญนะศรัทธาญาติโยม กำว่าหื้อฮู้จักตั๋วเองนั้น หื้อฮู้จักตั๋วเก่านั้น ก็เป๋นเรื่องตี้เฮาต้องศึกษาเฮียนฮู้ เฮาอยู่กับตั๋วเฮา เฮาอยู่กับจิตเฮา เฮาฮู้แล้วว่าตั๋วเฮานั้นประกอบด้วยก๋าย แล้วก็ประกอบด้วยจิต เฮาต้องฮู้จักตึงตั๋ว ฮู้จักตึงจิตของเฮา เฮาเรียกว่าฮู้จักตั๋วเอง ถ้าเฮาฮู้จักกับคนอื่น ฮู้จักกับสิ่งอื่น แต่บ่ฮู้จักตั๋วเก่า อันนี้เป๋นเรื่องตี้ถือว่ายังใจ๊บ่ได้ ศึกษาเรื่องใดก็บ่ประเสริฐเต้าก๋านศึกษาเฮียนฮู้เกี่ยวกับตั๋วเก่า อันนี้เป๋นเรื่องตี้เฮาต้องใส่ใจ๋เน่อศรัทธาญาติโยม แยกเป๋นสองส่วน ส่วนตี้นึ่ง ก๋านเฮียนฮู้เกี่ยวกับร่างก๋าย ตั้งแต่ศีรษะจรดเท้า เฮาต้องหมั่นผ่อ หมั่นตริตรอง หมั่นพินิจพิจารณา ว่าเฮาต้านตังหลายนั้น ตี้ได้เตียวไปได้เตียวมา ได้กิ๋นนั่นได้กิ๋นนี่ ได้ทำนั่นทำนี่ ก็หื้อผ่อว่าอันไหนตี้มันเป๋นอันตราย อันไหนเป๋นอาก๋านตี้เกิดขึ้นกับตั๋วเฮาแล้ว น่าจะเป๋นสิ่งตี้ผิดปกติ เฮาต้องหมั่นผ่อ ความผิดปกติในไส้ในปุ๋ม ความผิดปกติในส่วนของแข้งขาตั้งแต่เท้าขึ้นมา ความผิดปกติตั้งแต่ เรียกว่าในส่วนของข้อต่อเอวขึ้นไปจ๋นเถิงคอ จ๋นเถิงในศีรษะ ในหัว ความผิดปกติในปาก ความผิดปกติในฮูดัง ในต๋า ในหู ในมือ นะ มือตึงสองข้าง เฮาต้องหมั่นผ่อ หมั่นกึ๊ด หมั่นติดต๋าม กำหั้นซวมนี่ ว่าในส่วนตั๋วเฮานั้นมันมีหยังผิดปกติพ่อง แล้วก็เวลาเฮากิ๋นหยังเข้าไป มันมีอาก๋านตี้ผิดปกติ ตังไส้ตังปุ๋ม แป๊หั้นแป๊นี่ มีก๋านกิ๋นเข้าไปแล้วหายใจ๋บ่ออก กิ๋นเข้าไปแล้วมันเป๋นผื่นหยังขึ้น เฮาต้องฮู้นะ ต้องฮู้ ต้องผ่อตั๋วเฮา จะไปละ จะไปเลย บางคนเมาเยียะอย่างอื่น แต่บ่ได้ดูตั๋วเก่า โอ้ บางคนนี่ทำก๋านทำงานหามรุ่งหามค่ำ ทำงานทำก๋านหลายกะหลายอัน กิ๋นน้อย กิ๋นขอหื้อต๊องอิ่ม แต่ว่าบ่ได้ดูแลตั๋วเก่านะ ก็ทำหื้อความมุ่งมานะพยายาม ก็เป๋นสิ่งตี้ดี แต่มันเกินไป ก็ทำหื้อเกิดอันตรายต่อตั๋วเองได้ อันนี้ลูกศิษย์นะ ลูกศิษย์ตี้อายุยังน้อยนะ อายุได้ยังบ่เถิง 30 นะ ยังบ่เถิง 30 อายุซาวป๋าย ได้เสียชีวิตลง ได้เสียชีวิตลงโดยก๋านเป๋นมะเร็ง โดยก๋านเป๋นมะเร็ง ถามว่าจะได้เป๋นมะเร็งตั้งแต่อายุน้อย เปิ้นมีครอบมีครัว โดยตี้เกิดมาจากปี้น้องไตนะ แล้วก็ได้มาบวชเฮียนเป๋นลูกศิษย์อยู่ตี้วัดพระสิงห์ เมื่อจบ ม.3 แล้วก็ได้ลาสิกขาไป โดยความตี้เป๋นคนฐานะบ่ดี ป้ออยู่ตี้ แม่อยู่ตี้ ป้อก็ฮับจ้างรายวัน แม่ก็เลี้ยงดูน้องฮับจ้างรายวัน ตั๋วเองในฐานะตี้เป๋นลูกคนเก๊า แต่ป้ออยู่ตี้ แม่อยู่ตี้ ตั๋วเองได้อาศัยอยู่กับแม่ ก็เยียะจาใดตี้จะหื้อตั๋วเองนั้นได้มีเงินมีทอง ปอตี้จะอยู่ได้บ่อัตคัดขัดสนนะ สิ่งนึ่งก็คือก๋านเยียะก๋าน แล้วก็ไปเฮียนโตยส่งตั๋วเองเฮียน อันนึ่งก็คือทำงาน ไปเฮียนช่างยนต์ ไปเฮียนช่างยนต์ แล้วก็ใจ๊เวลาแม่วันไปเฮียน แมลงก็ได้ไปเยียะก๋านตี้อู่ เอาความฮู้จากก๋านเฮียนช่างยนต์ เอามาทำงาน ก็ทำดึกๆ ดื่นๆ นะ อาศัยอยู่ตี้วัด บางทีเข้ามาก็เป๋นตี 1 ตี 2 นะ เข้ามาอยู่พักอาศัยในวัดเป๋นตี 1 ตี 2 บางทีประตู๋วัดปิดก็ปีนก๋ำแปงเข้ามา ก็บ่ได้ว่ากั๋นนะ ก็บ่ได้ว่ากั๋น ฮู้ว่าไปเยียะก๋านมาก็บ่ได้ทะเลทลาย แต่ว่าสิ่งนึ่งตี้ขาดหายไปก็คือ นึ่ง ก๋านพักผ่อนน้อย เพ ราะว่าก๋านเฮียนหนังสือ 8 โมงก็จะต้องไปละ บางทีเข้ามาเป๋นตี๋ 1 ตี๋ 2 ได้หลับอย่าน้อยเดียว ไปนั่งเฮียนหนังสือได้ฮู้เรื่องพ่อง บ่ฮู้เรื่องพ่อง แล้วเวลากิ๋นนะ เวลาทาน สิ่งตี้ทานเข้าไป ส่วนมากก็เหมือนกับละอ่อนสมัยใหม่ ก็อยากประหยัด อยากจะมีรถ อยากจะซื้อรถ อยากจะมีมือถือเก็บสตางค์ไว้ เวลากิ๋นหิวมาก็กิ๋นกับมาม่า มาม่าใส่ไข่ อย่างอี้เป๋นต้น ละอ่อนสมัยใหม่ก็มักจะทำกั๋นจานั้น เมินไปเมินไป ร่างก๋ายก็สู้บ่ไหวนะ ก็ปรากฏว่าได้เกิดโรคขึ้นในร่างก๋าย เกิดจากก๋านพักผ่อนน้อย ก๋านตี้ใจ๊ร่างก๋ายหื้อทำงาน พักผ่อนน้อยก็ทำหื้อเกิดโรคขึ้น ต๋อนสุดท้ายมาก็ได้ตรวจพบว่าเป๋นโรคมะเร็งนะ โรคมะเร็ง บ่แน่ใจ๋ว่าโรคมะเร็งในตับหรือในสมองนะ แล้วก็ต๋อนสุดท้ายมาก็ได้ฮู้ว่าตั๋วเองเป๋นมะเร็ง แต่ก็ถือว่าเป๋นคนตี้ผ่านก๋านฮ่ำก๋านเฮียนตางธรรมะมา ก็มีจิตใจ๋เข้มแข็ง ได้บริจาคตึงหัวใจ๋ ได้บริจาคตึงดวงต๋า หื้อกับสภากาชาด แล้วก็เมื่อได้บริจาคแล้วได้เสียชีวิตลงแล้ว ก็ได้นำศพมาตั้งบำเพ็ญตี้วัดพระสิงห์ ด้วยความป้อแม่ก็มีความฮักความอาลัย ลูกก็สั่งไว้ว่าถ้าผมต๋ายไปก็เอาไปไว้ตี้วัด ครูบาอาจ๋ารย์จะจ้วยกั๋นผ่อ ก็ป้อแม่ก็ตุ๊กใจ๋ตี้ได้สูญเสียลูกไป แต่ด้วยความหวังว่าคุณงามความดีตี้ลูกทำมานั้น ก็ได้เอารถนะ รถตี้ลูกได้ทุ่มเท อยากจะมีรถนะ เป๋นรถเก๋งเก่าๆ คันนึ่ง ก็ตี้ได้เซาะหามาทั้งชีวิต ก็ได้บริจาคนะ หื้อวัด เปื้อตี้วัดจะได้ใจ๊สอย แล้วก็ผลคุณงามความดีก็จะเกิดขึ้นกับลูก เป๋นบุญเป๋นกุศลได้หื้อตานไป เพราะว่าลูกฮักรถคันนี้ เพราะว่าเซาะหามาทั้งชีวิตนะ อันนี้เล่าหื้อศรัทธาญาติโยมฟังว่า เฮาจะต้องฮู้จักตั๋วเองนะ ก็คือจะต้องดูร่างก๋ายเฮาตวย จะไปเอาเวลาไปทำก๋านทำงานโดยตี้บ่ดูตั๋วเก่า อย่างอี้เป๋นต้น แล้วก็ยาเม็ดต่อไปนะ นอกจากจะฮู้จักจิตจักใจ๋ตั๋วเก่าแล้ว จะต้องฮู้จักร่างก๋ายตั๋วเองตวย ประก๋านเม็ดต่อไปก็คือต้องเข้าใจ๋คนอื่นนะ เข้าใจ๋คนอื่น ปื้นฐานอย่างตี้อู้มาตะกี้ว่าคนเฮานั้นอยากจะมีชีวิตอยู่ยืนยาว บ่อยากจะต๋ายไปนะ ก็คืออยากจะหื้อตั๋วเองนั้นมีความสุข บ่อยากจะมีความตุ๊กข์ อันใดตี้เฮาทำหื้อเปิ้นตุ๊กข์ใจ๋ เฮาก็ละก็เว้น อันใดตี้ทำหื้อเปิ้นเป๋นก๋านเบียดเบียนคนอื่น สัตว์อื่น เฮาก็ละก็เว้น หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว เฮากั๋วหยังเปิ้นก็กั๋วนั้น เปิ้นเกลียดความตุ๊กข์ เฮาก็เกลียดความตุ๊กข์ เมื่อฮู้ใจ๋เปิ้นเข้าใจ๋เปิ้นแล้ว เฮาก็เยียะจาใดจะส่งเสริมหื้อเปิ้นมีความสุข เฮาก็ทำ อันนี้เรียกว่าเข้าใจ๋คนอื่น เม็ดต่อไปก็คืออย่าฝ่าฝืนความจริงนะ เม็ดตี้เก้านี่เปิ้นบอกว่าอย่าไปฝ่าฝืนความจริง ก็เหมือนเดียวกั๋นว่าความจริงของทุกสิ่งทุกอย่าง เรื่องว่าทำดีได้ดี ทำชั่วได้ชั่ว ก็ถือว่าเป๋นความจริง เฮาต้องเข้าใจ๋อันนี้ แล้วก็ต้องฮู้ต้องเข้าใจ๋ว่าคนเฮานั้น ชีวิตของคนเฮานั้นมีความเปลี่ยนแปลงอยู่ตลอดเวลา บ่จีรังยั่งยืน สิ่งตี้แน่นอนตี้สุดก็คือความบ่แน่นอน ชีวิตของเฮานั้นอยู่ในกฎไตรลักษณ์ มีก๋านเปลี่ยนแปลง มีก๋านเกิดขึ้น มีก๋านตั้งอยู่ มีก๋านสูญสลายไปในตี้สุด ชีวิตทุกสิ่งทุกอย่างนั้นเป๋นสภาพตี้ทนได้ยาก แล้วก็เฮาบ่สามารถบังคับตั๋วตนเฮาหื้อเป๋นไปต๋ามความต้องก๋านของเฮาได้ เฮาเพียงแต่ดูแลใจ๊สติปัญญากำกับ แล้วก็หื้อชีวิตเฮาดำรงคงขันเป๋นไปต๋ามสภาพ ตี้หื้อแคล้วคลาดปลอดภัยตี้สุด หื้อมีความสุข เฮาเรียกว่าเป๋นก๋านเข้าใจ๋ในก๋านดำเนินชีวิตนะ โดยตี้เฮาเข้าใจ๋คนอื่นแล้วก็เฮาก็บ่ฝ่าฝืนความเป๋นจริง สัจธรรมของพระพุทธเจ้า ถ้าพระพุทธองค์ได้สอนไว้ หื้อใจ๊สติปัญญากำกับนะ ทุกชีวิตบ่มีความเตี้ยงแต๊แน่นอน ทุกชีวิตเฮาบ่สามารถตี้จะไปกำกับชีวิตหื้อเป๋นไปต๋ามความอยากของเฮาได้ เฮาก็จะสบายใจ๋ ผ่อนคลายใจ๋ แล้วก็อันตี้สุด เม็ดตี้ 10 นี่เปิ้นบอกว่าหื้อสงบนิ่งนะ หื้อสงบนิ่ง ทำจิตทำใจ๋หื้อสงบนิ่งหื้อเป๋น ตึง 10 อย่าง 10 ประก๋านนี้ จะหื้อเฮานั้นได้ใจ๊ชีวิตอยู่ในสังคมอย่างมีความสุข อันตี้หนึ่ง หรือว่าเม็ดตี้หนึ่งนั้นก็พยายามหื้ออภัย บ่โขด บ่ผูกอาฆาตมาดร้าย อันตี้สองก็หื้อใจ๋เย็นนะ ใจ๋เย็นใจ๋สงบ เป๋นใจ๋ตี้เยือกเย็น นับ 1 เถิง 10 นับ 1 เถิง 100 บ่ทำหยังโดยความวู่วาม บ่โขด บ่ปาย บ่เป๋นคนตี้วิตกจริตนะ เปิ้นบอกหื้อคลายวิตก แล้วก็มักจะหื้อต้องทำหื้อมีอารมณ์ขันนะ ใค่หัว ทำจิตใจ๋หื้อสบาย หมั่นบริหารก๋าย หมั่นบริหารจิต กึ๊ดหื้อตันสมัย ฮู้จักตั๋วเอง แล้วก็หื้อเข้าใจ๋คนอื่นตวย ฮู้จักตั๋วเอง เข้าใจ๋คนอื่น แล้วก็บ่ฝืนความเป๋นจริง ทำจิตหื้อนิ่งสงบ ตึง 10 อย่าง 10 ประก๋านตี้ได้อู้มานี้ ก็ถือว่าเป๋นหนตางนึ่ง เป๋นวิธีนึ่ง ตี้จะทำหื้อเฮาได้มีชีวิตอยู่อย่างแคล้วคลาดปลอดภัย ทำหื้อเฮานั้นเป๋นคนตี้อยู่ในโลกใบนี้ได้อย่างสะดวกสบาย ก็ขอฝากสาระธรรมหื้อท่านสาธุชนตังหลายได้พินิจพิจารณาเน่อ ในวันนี้เฮามีโอกาสได้มาปะกั๋น ก็ขอฝากสาระธรรมตี้ได้อู้ได้เอ่ยไป แล้วก็สิ่งนึ่งตี้ขอฝากประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ทราบก็คือ ทุกวันอาทิตย์ต๋อนเจ๊า 7 โมง ตี้หน้าวัดพระสิงห์นี้จะมีก๋านทำบุญตักบาตรกับพระสงฆ์สามเณรประมาณ 20 รูปนะ ก็ได้มีศรัทธาญาติโยมมาทำบุญตักบาตรกั๋นเป๋นจ๋ำนวนนัก ใผตี้ตรงกับวันเกิด หรืออยากจะทำบุญหื้อป้อหื้อแม่ เซาะใส่บาตรในวันหยุดนะ กั๋วว่าจะเซาะใส่บาตรบ่ครบ ก็มาตี้หน้าวัดพระสิงห์ได้เน่อ ก็จะตั้งแต่หน้าวัดพระสิงห์ไปจ๋นเถิงกองเมือง ตางเทศบาลเปิ้นได้อำนวยความสะดวก แล้วก็หื้อพระสงฆ์สามเณรจากวัดพระสิงห์ วัดใก้เคียง มีวัดดับภัย วัดทุ่งยู วัดศรีเกิด เปิ้นได้ทำบุญกั๋นนะ ได้มาฮับบาตรจากญาติโยมกั๋นประมาณ 20 รูป ก็ขอเจิญร่วมทำบุญได้ในต๋อนเจ๊าวันอาทิตย์ แล้วต๋อนบ่ายมะแลงนะ ต๋อนเย็นมะแลง ก็ประมาณตั้งแต่ 4 โมงเกิ่งเป๋นต้นไป ตี้วัดพระสิงห์พระวิหารหลวงก็จะมีก๋านสวดธรรมจักรกัปปวัตตนสูตร แล้วก็มีพระสงฆ์พระมหาเถระได้ฝากข้อคิดหื้อศรัทธาญาติโยมได้พินิจพิจารณากั๋น ก็ขอฝากข่าวสารอันเป๋นประโยชนะนี้หื้อทุกท่านได้ทราบตวยเน่อ อาตมาได้ดำเนินรายการมาปอสมควรแก่เวลา ก็ขอนำรายการจากท่านสาธุชนไปก่อน ก็ขอบุญกุศลคุณงามความดีได้ปกห่มหื้อศรัทธาญาติโยม ผู้ตี้ฮับฟังรายการทุกท่าน ก็ขออ้างเอาคุณพระศรีรัตนตรัย คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ บุญกุศลคุณงามความดีตี้ต้านตังหลายได้กระทำบำเพ็ญมาโดยตลอด ได้รวมกั๋นเป๋นตบะ เป๋นเดชะ เป๋นพลวปัจจัย ได้อำนวยผลหื้อศรัทธาญาติโยมทุกท่านหื้อมีความสุข มีความเจริญ นิราศคลาดแคล้วจากตุ๊กข์โศกโรคภัย ภยันตรายตังหลายตังมวล จงเจริญด้วยจตุรพิธพรชัย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสาร ธรรมสารสมบัติ รุ่งเรืองด้วยลาภยศสุขสรรเสริญ จงทุกประก๋านเทอญ